దేవునికి స్తోత్రాలు. మీ అందరూ కూడా ప్రభు పేరిట వందనాలండి. ఈరోజు ప్రత్యేకంగా గుంటూరు పత్తిపాడు నుంచి మన మధ్యలోనికి బ్రాహ్మణ కుటుంబంలో నుంచి వచ్చినటువంటి ఒక వ్యక్తి, వారి కొరకు మేము ప్రార్థన చేయగా దేవుడు గొప్ప కార్యాలు జరిగించారని సాక్ష్యం ఇవ్వడానికి మన మధ్యలోకి వచ్చారు. వారి పేరు బొండాడ గోపీకృష్ణమూర్తి గారు, అలాగే వారి యొక్క సతీమణి లక్ష్మి గారితో మన మధ్యలోకి వచ్చారు. గతించిన దినాలలో వారి కోసం ప్రార్థన చేశాం. ఆ ప్రార్థన ఎందుకనగా కాలు చాలా బలహీనమైపోయి కుడి కాలు శరీరం అంతా తినేసింది, నడవలేని స్థితిలో ఉన్నారు, కాలు తీసేయాలన్నారు. అయితే ప్రార్థన చేసిన విధానాన్ని బట్టి దేవుడు స్వస్థపరిచాడు. అంత మాత్రమే కాదు, బాత్రూమ్కి వెళ్ళే చోట ఆపరేషన్ చేయాలని తెలియపరిచారు, రక్తం కారిపోతుందని తెలియపరిచారు. ప్రార్థన చేయగా దేవుడు స్వస్థపరిచాడు అని తెలియపరిచారు. కాబట్టి దేవుని సన్నిధానానికి వచ్చి కొద్ది నిమిషాలు అలా దేవుని మందిరంలో ఉండి సాక్ష్యం ఇవ్వాలని గుంటూరు ప్రాంతం నుంచి మన మధ్యలోకి వచ్చారు. కాబట్టి వారిని దేవుడు స్వస్థపరిచిన దాన్ని బట్టి అంతగా నేను సంతోషిస్తున్నా, దేవుని కృతజ్ఞతలు చెల్లిస్తూ ఉన్నా. ఏదేమైనప్పటికీ దేవుని నామానికి మహిమ కలగాలని మేము తెలియపరుస్తూ ఈ యొక్క వీడియోని వారి నోటి ద్వారా విందాం సాక్ష్యాన్ని. కాబట్టి ఈ సమయంలో వారి కొద్ది నిమిషాలు బొండాడ గోపీకృష్ణమూర్తి గారు వారి బ్రాహ్మణ కుటుంబంలో నుంచి పూజారిగా ఉండి దేవుని యొక్క ఆశీర్వాదాలు పొందుకొని దేవుని మేలు పొందుకు సాక్ష్యం ఇవ్వడానికి మన మధ్యలోకి వచ్చారు. వారి సాక్ష్యాన్ని విందాం. దయచేసి ప్రతి ఒక్కరు గ్రహించి శ్రద్ధగా వినాలని ప్రభుపేట మనవి చేస్తూ తెలియపరుస్తున్నాం. నా పేరు గోపాలకృష్ణమూర్తి. నేను గుంటూరు నల్లపాటి నుంచి వచ్చాను. నాకు హెల్త్ బాగోలేనప్పుడు నేను ఏసఐ గారిని, అయ్యా నా ఉంటే ఆరోగ్యం బాగు చేయను ఆయన అని చెప్పి ఫాస్టర్ గారిని, చాలా ఫాస్టర్ గారిని అందరినీ ప్రతినాడి, అయ్యా మా ఫాస్టర్ గారు ఆయనకు ఒంట్లో బాగాలేదు, కొద్దిగా మీరందరూ ప్రార్థన చేసి ఆయన కాలు ఆయన ఉంటే ఆరోగ్యం బాగుపడుతుంది అని చెప్పి అందరికీ రిక్వెస్ట్ చేసి అందరికీ రికమెండేషన్ చేశారు ఆయన మా ఫాస్టర్ గారు. కాబట్టి ఏంటంటే నాకు ఆరోగ్యం తిరుగుపడ్డది. నేను దేవుడికి సాక్ష్యం చెప్పుకుందామని, నా ఒంటి ఆరోగ్యం బాగుంది నాయన అని చెప్పి ఏసఐకి చెప్పుకొని, పాస్టర్ గారికి చెప్పుకొని, పాస్టర్లందరికీ కూడా కృతజ్ఞత చెప్పుకుంటూ నేను నల్లపాడి నుంచి వచ్చినందుకు పాస్టర్ గారు నన్ను ఆదర్చి, ఫస్ట్లో మీకేం పర్వాలేదండి, మీకు ఆరోగ్యం బాగానే ఉంటుంది, మీకేమీ కాదు అని చెప్పి పాస్టర్ గారు కానీ పాస్టర్లందరూ కూడా ఆయనకి రికమెండ్ చేసి, జయదీషా గారు నాకు ధైర్యం ఇచ్చి, అలా నాకు నా భార్యకి నా పిల్లాడికి మీ నాన్నకేం కాదు నాయనా, అమ్మా మీ భర్తకి ఏం కాదు అని చెప్పి ఎంతో ఆదరాభిమానం చూపించి మా భార్యకి కానీ నా పిల్లలకు కానీ ధైర్యం చెప్పి అందరినీ సానుకూలం కూర్చారు. కాబట్టి ఏంటంటే నేను ఆయనకి కృతజ్ఞత చెప్పుకుంటూ నా సాక్ష్యం చెప్పుకున్నామని నేను వచ్చాను. ఆయన అయ్యా మాస్టర్ గారు, గారు వందనాలు నాయన, గారు వందనాలు నాయన, మాస్టర్లందరికీ కూడా వందనాలు నాయన. నా గురించి మీరందరూ చాలా కష్టపడి ప్రార్థనలు చేసినందుకు మీ అందరికీ వందనాలు నాయన. నా కులం బ్రాహ్మణ కులం. నేను బ్రాహ్మణలో పుట్టి ఏసైని నేను నమ్మి, అయ్యా ఫాస్టర్ గారు, ఎలీషా గారు, మా ఆయన గుంట్లో బాగాలేదు, అయ్యా నా గుంట్లో బాగాలేదు అని చెప్పి మా అబ్బాయి, మా ఆవిడ, నేను అందరం ఆయన కోరితే, అయ్యా మీకేం పర్వాలేదు, మీ నాన్నకి, మీ ఆవిడకి, మీ ఆయనకి అందరికీ మేము ప్రార్థనలు చేస్తాం, ఫోటో తీసి పంపించండి, మీ వారి ఫోటో కాలు ఎక్కడ దెబ్బతి అంత మొత్తం పంపించాము. మాస్టర్ గారు కాలు బాగుపడ్డది. కాలు మీ పాస్టర్లందరికీ, ఎలీషా గారికి, ఎలీషా గారి భార్యకి, వాళ్ళ పిల్లలకి అందరికీ కూడా సాక్ష్యం చెప్పుకుంటూ నేను వందనాలు చెప్తున్నాను.